ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ބަލާލަނީ ސްޓޯން ފިޝް ނުވަތަ ދިވެހިން ކިޔާނަމަ ގާވިހަ މަހަށް. މި މަހަކީ ރާއްޖޭން ވެސް އާއްމުކޮށް ފެންނަ މަހެއް. ކަނޑުގަ ހުންނަ ގާތަކެއް ތެރެއިން ފެންނަ މި މަސް އާއްމުކޮށް ދިރިއުޅެނީ އޮސްޓްރޭލިއާ، އިންޑޮނޭޝިއާ، އިންޑިއާއާ ކެރީބިއަން އަދި ފްލޮރިޑާ ކަނޑުގެ ސަރަހައްދުގަ. ދިވެހިން މި މަހަށް ގާވިހަ މަހުން ނަންދީފާވަނީ އޭތީގެ މުޅި ހަށިގަނޑު މަހަކަށްވުރެ ބޮޑަށް ގަލަކާ ވައްތަރުވެފާ ވިހަގަދަ ކަމުން. ހިމަހަކީ އޭގެ ކުލަ މާހައުލާ އެއްގޮތްކުރުމުގެ ގާބިލްކަން ލިބިފާ މަހެއް. އަދި މީގެ އިތުރު 24 ގަޑިއިރު ވަންދެން ފެނާނުލާ ދިރިއުޅުމުގެ ކުޅަދާނަކަން ލިބިފާ މަހެއްވެސްމެ. މީގެ މަހެއްގެ ގައިގަ އޮޅިގެންނަމަވެސް ޖެހުނަސް އޭގެ ވިހައިގެ އަސަރު ބޮޑު ނުރައްކާތައް ކުރިމަތި ކުރުވާ. ސްޓޯން ފިޝްގެ ގައިގަ 13 ކަށިތައް ހުރޭ. އޭގެ ކައްޓެއްގެ ޒަރީއާއިން ދޫކުރާ ވިހައިގެ އަސަރުގަ ޖެހިއްޖެ މީހަކަށް ފަރުވާ ލަސްވެއްޖެ ހާލަތެއްގަ މަރުވާން 1 ގަޑިއިރު ނަގާކަމަށް ސައިންސްވެރިން ބުނޭ. އެހެންނަމަވެސް ހައިރާންވާންޖެހޭ ތަންކޮޅަކީ ސްޓޯން ފިޝްގެ ޒަހަރު ނަގާފަ ބައެއް މީހުން ސްޓޯން ފިޝްގެ މަސް ކައި އުޅޭކަން.